everyone, welcome back to our channel Arunodayam Creations. Today we are going to learn about action of saliva on starch. Action of saliva on starch. First of all, what is meant by saliva? Saliva ante enti? Three pairs of salivary glands are present in our mouth kada. Aa three pairs of salivary glands nunchi secrete ayye fluid ni saliva ani pilustam. Saliva. So ee video lo manam em chudabothunnam ante how this saliva acts on starch. Starch meeda adi ela act chestundo chudabothunnam. Starch ante it is a complex carbohydrate which is present in food material. Food material lo unde starch meeda ee saliva ela act chestundo chustam anamata ee experiment dwara. So deen valla manaki em telustundante how food that is especially carbohydrates are digested in our mouth. Mana mouth lo ఇక్కడ ఎలా అయితే జరుగుతుందో సేమ్ అలాగే మన మౌత్ లో కూడా కార్బోహైడ్రేట్స్ ఎలా డైజెస్ట్ అవుతాయో తెలుసుకుంటాం అన్నమాట. ఫస్ట్ వి హావ్ టు టేక్ టూ టెస్ట్ ట్యూబ్స్ ఏ అండ్ బి. టు బోత్ దిస్ టెస్ట్ ట్యూబ్స్ వి హావ్ టు యాడ్ 1 ml ఆఫ్ స్టార్చ్ సొల్యూషన్. స్టార్చ్ సొల్యూషన్ ని మనం ముందే ప్రిపేర్ చేసుకోవాలి. 100 ml ఆఫ్ వాటర్ తీసుకుని అందులో 1 g ఆఫ్ స్టార్చ్ ని మనం మిక్స్ చేస్తే అది స్టార్చ్ సొల్యూషన్ అవుతుందన్నమాట. సో ఈ స్టార్చ్ సొల్యూషన్ ని మనం 1 ml చొప్పున 2 టెస్ట్ ట్యూబ్స్ లోకి తీసుకోవాలి. Then after we have to add 1 ml of saliva to test tube A. Test tube A ki em add cheyalante manam 1 ml of saliva ni add cheyali. And we should not add saliva to test tube B. Test tube B ki manam saliva add cheyaddu. Only A ki matrame saliva add cheyali. And after that, after addition of saliva to test tube A, we have to undisturb both the test tubes for 20 to 30 minutes. Or 20-30 minutes paatu ee two test tubes ni manam disturb cheyakunna ala odileseyali. सो ई 20 to 30 minutes लपल समथिंग अदो जो एम जो मन कुंदा चूँगी आफ्टर 20 to 30 minutes अन तरह एम चेयरेंटे वी हैव टू टेक आयोडीन सोल्यूशन. इट इज़ अ रीएजेंट विच विल हेल्प अस इन आइडेंटिफिकेशन ऑफ स्टार्च. एदना पर्टिकुलर सोल्यूशन स्टार्च उदाकोम मन आयोडीन सोल्यूशन रीएजेंट वनम आयोडीन सोल्यूशन एम चेस्तुंदंटे वेरेवर कार्बोहैड्रेट्स आर प्रेजेंट एक्कडैते कार्बोहैड्रेट्स उंटायो ई आयोडीन सोल्यूशन अक्कड मनम ऐड चेयगाने ब्लू ब्लैक कलर लोकि टर्न अवुतायन्नमाट. ओके सो इक्कड एम चेयालि मनम आयोडीन सोल्यूशन नि तीसुकुनि वी हैव टू ऐड 2 or 3 ड्रॉप्स ऑफ आयोडीन सोल्यूशन टू बोथ द टेस्ट ट्यूब्स. रेंडु टेस्ट ट्यूब्स की 2 or 3 ड्रॉप्स आयोडीन सोल्यूशन ऐड चेसालि. चेसि वी हैव टू वेट फॉर फ्यू मिनट्स. कोन्नि मिनट्स पाटु मनम वेट चेस्ते एमवुतुंदंटे वी कैन सी कलर चेंज इन वन आफ द टेस्ट ट्यूब्स. ఒక టెస్ట్ ట్యూబ్ లో మనకి కలర్ చేంజ్ కనిపిస్తుంది. ఒక టెస్ట్ ట్యూబ్ లో ఉన్న స్టార్చ్ సొల్యూషన్ మనకి బ్లూ బ్లాక్ కలర్ లోకి టర్న్ అవుతుంది. ఏది టర్న్ అవుతుంది అంటే టెస్ట్ ట్యూబ్ బి టర్న్ అవుతుంది. వై ద సొల్యూషన్ ఇన్ టెస్ట్ ట్యూబ్ బి ఇస్ టర్నింగ్ ఇంటూ బ్లూ బ్లాక్ కలర్ అంటే దిస్ సొల్యూషన్ ఇస్ స్టార్చ్ సొల్యూషన్. ఇట్ హాస్ కాంప్లెక్స్ కార్బోహైడ్రేట్స్. స్టార్చ్ ఉంది అందులో. సో స్టార్చ్ కార్బోహైడ్రేట్స్ ఎక్కడ ఉంటే అక్కడ ఐడిన్ సొల్యూషన్ బ్లూ బ్లాక్ కలర్కి టర్న్ అవుతుందని చెప్పాను కదా. సో ఆబ్వియస్లీ బి టెస్ట్ ట్యూబ్లో మనకి కార్బోహైడ్రేట్స్ ఉన్నాయి కాబట్టి ఇక్కడ సొల్యూషన్ బ్లూ బ్లాక్ కలర్లోకి టర్న్ అవుతుంది. అఫ్కోర్స్ టెస్ట్ ట్యూబ్ ఏలో కూడా మనం స్టార్టింగ్లో 1 ml ఆఫ్ స్టార్చ్ సొల్యూషన్ తీసుకున్నాం కదా. సో ఏమవ్వాలి ఐడిన్ సొల్యూషన్ యాడ్ చేయగానే హియర్ ఆల్సో వీ హ్యావ్ టు నోటీస్ బ్లూ బ్లాక్ కలర్. బ్లూ బ్లాక్ కలర్లోకి టర్న్ అవ్వాలి కానీ ఇక్కడ అలా జరగట్లేదు. ద సొల్యూషన్ రిమైన్స్ కలర్లెస్, కలర్లెస్గా ఉండిపోతుందంట. ఎందుకు అలా జరుగుతుంది అంటే హియర్ కార్బోహైడ్రేట్స్ ఆర్ ఆబ్సెంట్. ఇక్కడ కార్బోహైడ్రేట్స్ లేవు. ఇందాక ఉన్నాయి కదా స్టార్టింగ్లో మనం తీసుకున్నప్పుడు, ఇప్పుడు ఎందుకు లేవు అంటే వీ హ్యావ్ యాడెడ్ 1 ml ఆఫ్ సెలెవా టు దిస్ ట్యూబ్. ఈ టెస్ట్ ట్యూబ్కి మనం 1 ml ఆఫ్ సెలెవా యాడ్ చేసాం కదా. ఈ సెలెవా ఏం చేసిందంటే మీన్ వైల్ ఇన్ దిస్ 20 to 30 minutes, ఈ 20-30 minutes లో ఈ సెలెవాలో ఉన్న సెలెవరి ఎమైలేస్ అనే ఎంజైమ్ ఆర్ టయాలిన్, సెలెవరి ఎమైలేస్ ఆర్ టయాలిన్ అనే ఎంజైమ్ ఏం చేస్తుంది, ఈ స్టార్చ్ సొల్యూషన్లో ఉన్న స్టార్చ్ని బ్రేక్ చేస్తుంది. Salivary amylase is an enzyme which can convert carbohydrates into simpler ones. That means which can digest carbohydrates. So ikkada manaki saliva lo salivary amylase undi kabatti adu em chestundi test tube lo unna starch ni break chestundi. So ikkada starch ledu, simple compounds loki turn out ayipindi kabatti iodine solution vesina sare manaki ikkada blue black color loki turn avadam ledu. Okay, so same ilage mana బాడీలో డ్యూరింగ్ డైజెషన్, డైజెషన్ అప్పుడు ఏమవుతుందంటే వెన్ వి టేక్ ఫుడ్ మెటీరియల్స్ ఇన్ టు అవర్ మౌత్, మన మౌత్లోకి ఫుడ్ తీసుకున్నప్పుడు సెలైవా ఇస్ ప్రొడ్యూస్డ్. సో వాటర్ ప్రొడ్యూస్ అవుతుంది కదా. సో దాన్ని సెలైవా అని పిలుస్తాం. ఈ సెలైవాలో ఉన్న సెలైవరీ ఎమైలేస్ ఏం చేస్తుంది, మనం తీసుకునే ఫుడ్ ఏదైతే మనం మౌత్లో పెట్టుకున్నామో అందులో ఉన్న కార్బోహైడ్రేట్స్ని కాంపౌండ్స్, సింపుల్ కాంపౌండ్స్గా బ్రేక్ చేస్తుంది, సింపుల్ సబ్స్టెన్సెస్గా బ్రేక్ చేస్తుంది, అంటే డైజెస్ట్ చేస్తుంది అన్నమాట. సో దీన్ని బట్టి మనం ఏం చెప్పచ్చు, డైజెషన్ ఆఫ్ కార్బోహైడ్రేట్స్ స్టార్చ్ ఇన్ ఆర్ మౌత్, మన మౌత్లోనే స్టార్ట్ అవుతుంది డైజెషన్. దట్ టు ఎవరు స్టార్ట్ చేస్తారు, సెలైవాలో ఉన్న సెలైవరీ ఎమైలేస్ అనేది స్టార్ట్ చేస్తుంది అన్నమాట. సో దిస్ ఈజ్ అబౌట్ యాక్షన్ ఆఫ్ సెలైవా ఆన్ స్టార్చ్.